วงใหญ่บ่มี คืนนี้ที่อลังการโชว์ พร้อมที่จะไปแจกความม่วนความมัน ระหว่างพ่อกับลูกคู่บุญ รวมทั้งย่านุที่อลังการโชว์ชมฟรี ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ช่วงค่อยค่ำยามแลง ตาเว็นกำลังแยงตาเนาะ อากาศฮ้อนฮ้อนแบบนี้ ถ้าได้กระโดดลงน้ำ คงจะสะใจเป็นแท้แน่นอน ท่านผู้ชม FC แฟนคลับ ขอทักทายสบายดี FC ของอาอาย สกุณาพร ลูกสาวของพ่อนก พงศกรก็แล้วกัน ค่ำคืนที่ผ่านมา โอ้โห เกิดกระแสฮือฮาทุกค่ำคืนที่มีการมีงาน อยู่ที่วงเสียงวิหควงหนึ่ง หรือว่าวงใหญ่นั่นเองเนาะ พ่อลูกคู่บุญ อาอาย สกุณาพร พร้อมพ่อนก พงศกร เฮ็ดให้ FC บ่ผิดหวังทุกครั้งที่มีการแสดง แต่ค่ำคืนนี้เสียงวิหควงใหญ่บ่มีงาน แต่บ่ต้องเสียใจ FC แฟนคลับเนาะ ที่ได้เตรียมใจจะไปเบิ่งไปชมอลังการโชว์ ค่ำคืนนี้ 100 เปอร์เซ็นต์ อาอายรับเชิญวงน้องใหม่ หรือว่าเสียงวิหควงสอง เคียงคู่กับพ่อนก พงศกร และก็ย่านุ สามใบเทาประจำวงเสียงวิหค ยกทัพไปประสมโรงกับกำนันแพอยู่ที่อลังการโชว์ คงจะม่วนคงจะมันเป็นแท้แน่นอน ท่านผู้ชม FC แฟนคลับ ฮู้จักกันดีแล้วล่ะ บอสนกก็มีชื่อเสียง ย่านุก็บ่ธรรมดา มาเจอกับอาอาย โตเด่นโตดัง อยู่ในวงเสียงวิหค ปฏิเสธบ่ได้ ไปใสสนามบ่อนหั้นแตกเนาะ แล้วที่สำคัญวงน้องใหม่ก็ต้องการขุมกำลัง ผู้ที่มีกระแส ผู้ที่มีชื่อเสียงคือกันกับอาอาย สกุณาพร ผลดีของการมีสองวงมันเป็นแบบนี้แหละ วงใหญ่บ่มีงาน เฮาก็ไปวงน้อย วงน้อยบ่มีงาน เฮาก็มาวงใหญ่ ซึ่งมันจะเฮ็ดให้อาอายเนาะ มีการพัฒนาตนเองยิ่งๆ ขึ้น อันนี้มันเป็นผลดีเด้ ไปพุ้นก็ได้เงิน มาพี้ก็ได้เงิน บอสน้อยบอสใหญ่ แล้วอีกอย่างก็วงน้องใหม่หากะตั้ง ต้องการขุมกำลังผู้ที่มีชื่อเสียงกระแสพอดี วงใหญ่ว่างปึ๊บ วงน้อยก็ดึงโตไป ซึ่งมันจะไปจุนเจือ มันจะไปเฮ็ดให้วงใหม่มีกระแสขึ้นมาตื่ม แล้ว FC แฟนคลับ ผู้ที่ฮู้จักอาอาย ผู้ที่ติดตามอาอาย ฮู้ข่าวฮู้ข่าวว่าอาอายจะไปอลังการโชว์ เตรียมใจเอาไว้โลด ปัจจุบันนี้บางคนก็เดินทงเดินทางไปแล้ว พร้อมที่จะไปให้กำลังใจด้านหน้าเวที แล้วค่ำคืนนี้พวกเฮามาเบิ่งว่า เวทีอลังการโชว์จะแตกอาญะ คนจะมายืนอ้อมล้อมในช่วงเวลาอาอายขึ้นแสดง คือกันกับวงหนึ่งเสียงวิหคหรือบ่ ต้องคอยท่าจับตาเบิ่งจับตามองให้ดีก่อนแล้วกัน ท่านผู้ชม ถึงแม้นว่าค่ำคืนนี้จะชมฟรี แต่ก็มีไลฟ์สดกลุ่มปิด เพื่อบรรดาแฟนๆ ผู้ที่บ่ได้อยู่จังหวัดนั้น ผู้ที่บ่ได้ไปชมอยู่ด้านหน้าเวที ก็สามารถซื้อบัตรกลุ่มปิดเนาะ สนับสนุนเสียงวิหค สนับสนุนอลังการโชว์ สนับสนุนลูกสาวอาอาย ค่ำคืนนี้เนาะ เขาเจ้าแสดงอยู่ที่พระธาตุพนมจำลอง ที่ห้วยเม็ก แขวงกาฬสินธุ์เนาะ ท่านผู้ชม วันนี้ไลฟ์สดว่าซั่นเด้ ไลฟ์สดกลุ่มปิด หมอลำอลังการโชว์ว่าซั่นเด้ ปะทะกันกับพ่อจ๋าลูกจ๋าย่านุ ว่าซั่น โอ้โหย ขึ้นป้ายบักใหญ่ๆ เห็นบ่ล่ะ ไปงานรับเชิญอยู่ แต่ว่าป้ายสามคนนี่ใหญ่กว่าหัวหน้าวงอลังการโชว์พุ้น กำนันแพรับเชิญ จ้องงานนี่ให้ฮู้ว่าไผเป็นไผว่าซั่นนี่ แต่ว่ากำนันแพกับหัวหน้าวงสอง มาเจอหัวหน้าวงหนึ่ง แฮงคัก เกือบบ่มีฮอดฮูป โอ้ย ท่านผู้ชม FC แฟนคลับ ไปพุ้นก็แม่นวง มาพี้ก็แม่นวง เนาะ ก็ต้องแสดงความดีอกดีใจเนาะ แสดงความยินดีกับอาอาย สกุณาพรก็แล้วกัน การที่มาตกอยู่กับบอสนก บอสนกก็ส่ำมาตกถังข้าวสาร อายุเพียงส่ำนี้ กลายเป็นโตชูวง กลายเป็นความหวังของ ลูกวง บ่ว่าจะเป็นวงหนึ่งวงสอง แล้วก็หลายคนก็เอาอ๊ะอายเป็นเยี่ยงอย่าง เอาอ๊ะอายเป็นแบบอย่างเนาะ เอาอ๊ะอายเป็นแบบอย่าง บางคนก็อายุแก่กว่าอ๊ะอาย แต่ก็จำเป็นต้องได้เอาอ๊ะอายเป็นแบบอย่าง เพราะว่ารูปแบบที่บอสนก พงศกร ปั้นแต่งขึ้นมานี่ มันเป็นรูปแบบที่สมบูรณ์ ถ้าผู้ใดมาเข้าเสียงวิหคหรืออลังการโชว์ ปฏิบัติตามแนวทางที่อ๊ะอายเดิน แล้วโอกาสที่จะประสบผลสำเร็จแบบนี้ มันก็มีสูง มันก็มีสูง เพราะว่ามันเป็นแบบออกมาแล้ว ถอดแบบออกไปเฮ็ด เดินตาม เจ้าก็มีโอกาสจะโด่งจะดัง จะมี FC แฟนคลับ มากหน้าหลายตาเข้ามาซัพพอร์ต แล้วค่ำคืนนี้เฮามาลุ้นกันเบิ่งว่า อ๊ะอายเนาะ จะได้มาลัยน้ำใจทางด้านหน้าเวที และจะได้มาลัยจาก FC แฟนคลับเนาะ เพราะว่าวงนี้บ่เป็นวงที่ตนเองสังกัด คันสิเว้าแล้วนะ วงสังกัดคือวงหนึ่งเสียงวิหค อันนี้วงอลังการโชว์เนาะ คันถ้ากรณีว่ามาลัยน้ำใจหลาย ทางด้านหน้าเวทีมีพ่อๆ แม่ๆ ไปยืนอุ้มห้อมล้อม คล้ายๆ คือกับวงเสียงวิหค นั่นเฮาสามารถบ่งบอกได้ว่า อ๊ะอายโด่งดังอีหลีอีหลอ บ่ว่าจะไปขึ้นเวทีใด FC แฟนคลับ พร้อมที่จะเดินทางไปให้กำลังใจทันที หลังจากข่าวๆ ตัวนี้ถูกเผยแพร่ออกมา FC แฟนคลับก็เข้ามาแสดงความคิดความเห็นว่าแบบนี้ คอมเมนต์นี้บอกว่า เสียดายแท้ บ่ได้ไปจอยเลย ว่าซั่น ดันมาเข้าเวร ว่าซั่นเด้ คนนี้ก็บอกว่า ไปด้วยคน ว่าซั่นบ่ FC แฟนคลับพร้อมที่จะเดินทางมาให้กำลังใจเบิ่งแหม พี่จ๋าไปนำบ่ครับ ว่าซั่นเด้ น่ารักมาก ว่าซั่น ขอให้ปังๆ ขอให้ FC เข้าชมเยอะๆ นะครับ ว่าซั่นเด้ เข้าไปรอในกลุ่มปิดแล้ว ว่าซั่น โอ้ย เบิ่งแหม เข้ากลุ่มรอแล้วจ้า ว่าซั่น เบิ่งแหม เบิ่งแหม FC แฟนคลับ รอในกลุ่มแล้วค่ะ เข้ารอแล้วครับ เจอกันหน้าจอค่ะ เบิ่งแหม ป๊าด โถ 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 เห็นบ่ ผู้ที่อยู่ไกล เขาก็ซื้อบัตรกลุ่มปิดเรียบร้อย ผู้ที่อยู่มอ ก็ไปชมที่หน้างาน ชมฟรี แต่ก็อาจจะมีน้ำใจเล็กๆ น้อยๆ ไปป้อนใส่มือให้อ๊ะอาย สกุลนพร ลูกสาวของพ่อนก พงศกร ไปช่วยงานวงสอง ท่านผู้ชม FC แฟนคลับ คลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำคิดคำเห็นอยากส่งกำลังแฮงใจให้อ๊ะอายในค่ำคืนนี้ ก็ให้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี